వెల్కమ్ టు ఎల్జేసీ న్యూస్ టీవీ5. డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ జిల్లా అమలాపురం పార్లమెంట్ లో జనసేన పార్టీ నిర్మాణ సాధకుల సమాచార సేకరణ కమిటీ సభ్యులతో కలిసి జన సైనికుల నుండి దరఖాస్తులను స్వీకరిస్తున్న జనసేన పార్టీ ఉమ్మడి విశాఖపట్నం రూరల్ జిల్లా అధ్యక్షులు పెందుర్తి నియోజకవర్గం శాసనసభ్యులు అమలాపురం పార్లమెంట్ పరిశీలకులు పంచకర్ల రమేష్ బాబు ఈ రోజు అనగా 4/7/2026 తేదీన డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ జిల్లా అమలాపురం పార్లమెంట్ పరిశీలకులు పంచకర్ల రమేష్ బాబు గారి నేతృత్వంలో 27 మంది సభ్యుల బృందంతో అమలాపురం సత్యనారాయణ గార్డెన్స్ లో జనసేన పార్టీ నాయకుల నుండి దరఖాస్తు స్వీకరణ ప్రారంభించడం జరిగింది. పార్టీలో బాధ్యతలు తీసుకుని పార్టీ కోసం పనిచేసేందుకు సిద్ధంగా ఉన్న నాయకులు, కార్యకర్తలు, వీర మహిళలు మరియు జన సైనికుల నుండి దరఖాస్తులను సేకరించి పార్టీ అధ్యక్షులు, రాష్ట్ర ఉప ముఖ్యమంత్రి కొణిదెల పవన్ కళ్యాణ్ దృష్టికి వీటిని తీసుకువెళ్తున్నట్టు అమలాపురం పార్లమెంట్ పరిశీలకులు పెందుర్తి నియోజకవర్గ శాసనసభ్యులు పంచకర్ల రమేష్ బాబు తెలియజేశారు. Okay. Okay. చూడండి.